ఏ కుక్కగానో పిల్లిగానో అడవిల్లో జంతువులుగానో పుట్టిస్తారు దేవుడు. నమస్తే అండి, అంత బాగున్నారా? వెల్కమ్ టు నగేష్ టాక్స్. ప్రస్తుతం మనం తిరుపతి నుంచి 20 కిలోమీటర్ల దూరంలో ఉన్న రామచంద్రాపురం వాటర్ ఫాల్స్కి అయితే వచ్చినామండి. ఈ వాటర్ ఫాల్స్ ఎట్లుంటుందంటే నడి అడవి మధ్యలో, అంటే నట్టడవి మధ్యలో ఉంటుందన్నమాట. ప్రస్తుతం నా వెనకాల చూసుకుంటే మొత్తం అంతా అడవే ఉందండి. చూస్తున్నారా, వెనకాలంతా అడవే. నేను ఏం చేశానంటే మనం వచ్చిన బండిని ఇక్కడ పార్క్ చేశాను అనమాట. ఇదిగా బండిని ఇక్కడ పార్క్ చేసి అటువైపుకి వెళ్ళాలి. అంటే ఇక్కడ కనిపిస్తుంది కదా గ్యాప్, ఆ గ్యాప్లో ఒక 300 to 400 మీటర్స్ వెళ్ళాలంట. వాకబుల్ డిస్టెన్సే. వెళ్తే వాటర్ ఫాల్స్ ఉంటుందంట. వెళ్ళి వాటర్ ఫాల్స్ చూసేద్దాం పదండి. చూసారా వాటర్ ఫాల్స్కి వెళ్ళడానికి దారి ఎలాగుందో. సో ఇప్పుడు ఈ దారిలో వెళ్ళి వాటర్ ఫాల్స్ చూడాలండి మనం. ఏంట్రా నీకు పని పాట లేదా, పిక్చర్ మాదిరి అడవుల్లో తిరుగుతున్నాం అని అనుకుంటున్నారా? నాకు ఎక్స్ప్లోరింగ్ అంటే చాలా ఇష్టం అండి. నేను చిన్నప్పటి నుంచి బేర్ గ్రిల్స్ సిరీస్లో చూసి పెరిగాను అనమాట. మ్యాన్ వర్సెస్ వైల్డ్ సిరీస్లు వస్తాయి కదా, ఆ సిరీస్లు చూసుకుంటూ పెరిగాను. ఇప్పటికైనా బేర్ గ్రిల్స్ అంతటోని అవ్వాలని నా కళ. కానీ మన ఇండియన్ ఫాదర్స్ కానీ ఇండియన్ మదర్స్ కానీ ఒప్పుకుంటారా? ఒప్పుకోరు. సో కాబట్టి మనకు అందుబాటులో ఉన్న చిన్న చిన్నవైనా చేస్తే బాగుంటుంది అని నా ఆరాటం. ఇక చూడండి, ఇప్పుడు మనము ఈ గుట్ట పైకి ఎక్కాలి వాటర్ ఫాల్స్ కోసం. పదండి చూసేద్దాం. ఎంత బాగుందబ్బా ప్లేస్, అంటే ప్లేస్లే. చూసినారా, ఊడల మర్రి గెడల బర్రి ఊడల మర్రి. లైఫ్లో రిస్క్ తీసుకోకపోతే రస్కులు దొరకవండి. రస్కులు అంటే కాఫీలు అద్దుకొని తింటాం కదా, ఆ రస్కులు దొరకవు. రిస్కులు తీసుకోవాల్సిందే రస్కులు కావాలంటే. పోరా బాబు, రస్కులు ఎవరు తింటారు అని అంటారా? పర్లేదు. వాటర్ ఫాల్సే ఎక్కడున్నావే, నీకోసమే వస్తున్నానే, నేనే నగేష్ విహారినే. వాటర్ ఫాల్సే ఎక్కడున్నావే, నీకోసమే వస్తున్నానే, నగేష్ విహారినే. చూడండి మొత్తం అడవులే, అడవి మధ్యలో వాటర్ ఫాల్ కోసం వెతుకలాట. ఆహా, ముసలోళ్ళు, పెద్దోళ్ళు, వయసైన వాళ్ళు, మోకాళ్ళ నొప్పులు ఉన్నోళ్ళు ఎలాగో ఈ వాటర్ ఫాల్స్ చూడలేరు. మన వీడియోలో చూసేసేయండి, ఎందుకంటే ఎక్కలేరు. ఒరే కుర్రకుంకలో ధైర్యం చేసి వచ్చేయండి రా వాటర్ ఫాల్స్ చూడడానికి. లవ్ బర్డ్స్కి చాలా బాగుంటుంది రా ప్లేస్ ఇది. ఒరే గలగల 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 సౌండ్ వస్తుంది రే వాటర్ ఫాల్స్కి. వచ్చేసినట్టున్నాం. ఒరే గోరెంకలో చిలకలు వేసుకొని వచ్చాను రా. భలే ఉంటుంది రా వాటర్ ఫాల్స్ చిలకలతో చూస్తే. కమాన్ మ్యాన్. ఇక పెళ్ళైన కొత్త పెళ్లి కొడుకులు మీ కొత్త పెళ్లి కూతుర్లను తీసుకొని ఇట్లా వాటర్ ఫాల్స్కి వచ్చి ఎంజాయ్ చేసిపోండి, సరేనా?
ఆడివంతా తిప్పుతుంది మా అమ్మ మా తల్లి వాటర్ ఫాల్స్. సౌండ్ ఏమో వినిపిస్తుంది. చూడండి చూడండి చూడండి, ఎవరికైనా తెలిసింటే ఇది యా దేవుని పాదమో కనుక్కోండి రా బాబులు. కొనెక్కాలి ఏమన్నా ఉందా? ప్రదేశం అయితే సూపరో సూపరో. ఏం లొకేషన్ ఏం లొకేషన్ ఏం లొకేషన్ రా బాబులోయ్ బాబులు బాబులు బాబులోయ్. వాటర్ ఫాల్సే కనిపిస్తుంది అల్లంత దూరాన, అల్లంత దూరాన వాటర్ ఫాల్స్లే. పాట అనుకుని చేస్తున్నాను కదా. అల్లంత దూరాన తారక కళ్ళెదుట నిలిచిందని తీరుగా అన్నట్టుంది. అదే ఇప్పుడు ఏం చేయాలా? ఆ రాళ్ళు ఎక్కిపోవాలి మనం. కనిపిస్తున్నాయి ఎదురుగా రాళ్ళు, ఆ రాళ్ళు ఎక్కి పోవాలరా బాబు. ఈ పెద్దోళ్ళకి కాదు, మనకే ఎక్స్ప్లోరింగ్లు, దమ్ము ధైర్యాలు చూపించే వీరులకి. యాదో సినిమాలో డైలాగ్ విన్నానురా, ఇలాంటి టైముల్లోనే వీరులు చూసుకుందాం పోయేదేముంది, పోతే కొండ వస్తే వెంట్రుక, సారీ వస్తే కొండ పోతే వెంట్రుక అని అన్నారంట. అట్లే ఉంది కదా. నో వరీస్, షూలు ఏం జారవు ఎందుకంటే మనవి ట్రెక్కింగ్ షూలే. ఇప్పుడు ఈ బండని స్పైడర్ మ్యాన్ లాగానో ఈ మ్యాన్ లాగానో అనలేదు కానీ నగేష్ విహారీ లాగా ఎక్కి వచ్చినాను అనమాట. ఈ బండని ఎక్కి ఇట్టా వచ్చిన, ఎక్కి ఇట్టా వచ్చిన అంటే ఆ బండలన్నీ అలా ఎక్కి ఇట్ట వచ్చిన. చూపిస్తా. ఇట్లా ఎక్కి ఆ కింద నుంచి అట్టా ఎక్కి ఇట్టా ఆ వాటర్ ఫాల్కి పోతా. నాకు అనిపిస్తుంది ఆ వాటర్ ఫాల్ దగ్గర పోయినాక ఫ్రెండ్కి ఏం రాలని చూపిస్తారు వాళ్ళు. బాబులా రండి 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 చూసేద్దాం, లేట్ ఎందుకు. నువ్వు పోవే దోమ, ఎందుకు నాకేమో పడుకున్నావు? మళ్ళా ఈ బండలు ఎక్కాలంట. ఎక్కుదాం, బేర్ గ్రిల్స్ అనిపించుకోవాలా. పొల్లమ్మోయ్ మన ఎక్కవాలి, కెమెరా గింజ ఆరిపోయిందో. స్వాహ, పర్వాలేదు స్వాహ, ఏం కాకోకుండా చూసుకుందాం. ఒక జంప్ జై హనుమాన్ అనుకుందామా? అదిగో ఆ రాయి మీదకి జై హనుమాన్ అనుకుంటే ఈజీగా వెళ్ళిపోతాం. ఓకే, జై హనుమాన్. ఇప్పుడు ఆ ఘాటికి పోదాం, మనం పోదాం. ఎక్కడికంటే అక్కడ వాటర్ పడుతున్నాయి చూడండి, అక్కడికి పోలా. నా షూలు నాకు భలే సపోర్ట్ చేస్తున్నాయండి. ట్రెక్కింగ్ షూ మొత్తం కింద రబ్బర్ ఉంటుందన్నమాట. మళ్ళీ చూపిస్తాను. షూలు సపోర్ట్ చేస్తున్నా, రాళ్ళు సపోర్ట్ చేయట్లేదు. స్లిపరీ రాక్స్. ఓకే,
చూడండి వాటర్ ఫాల్స్ ఇంకా దగ్గర పోదాం. ప్రస్తుతము నేను ఏం చేస్తానంటే ఐ నీడ్ మై 2 హ్యాండ్స్ అనమాట టు క్లైంబ్ అప్. నా 2 చేతులతో స్పైడర్ మ్యాన్ మాదిరి పాక్కుంటా, సూపర్ మ్యాన్ మాదిరి ఎగురుకుంటా ఆ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోదాం. ఓకేమా? ఓకే, వాటర్ ఫాల్స్ దగ్గర కలుసుకుందాం. ఈ రాయి ఉందే, ఇది చాలా కష్టంగా ఉంది పుష్ప. దీన్ని దిగాలంటే ఇట్లా గుద్ద జార్చి ఇట్లా జార్చాల, అట్లా పడతాం. చూసుకొని దిగాల పుష్ప, ఎందుకంటే వాటర్ ఫాల్స్ చూడాలిగా పుష్ప. వాటర్ ఫాల్స్ సూపరు, చూద్దామా? ఒక తూరు అట్ట మొగం తిప్పి చూసేసేయి. వస్తా, నేను మొగం తిప్పి చూపిస్తా పుష్ప. ఏం చేద్దామంటే నేను కనిపిస్తాడా పుష్ప? వస్తా ఉండు పుష్ప దగ్గరికి. పుష్ప ఓ తూరి వాటర్ ఫాల్ దాటుకొని ఆటికి పోయి నీళ్ళు తాగొస్తా పుష్ప. ఓ పుష్ప, కనిపిస్తానా? చూస్తాండవా? నీళ్ళు బాగుంటాయివా, నెక్కవా నేలి. ఏందప్పా ఇది గ్రిప్ లేకోకుండా రాలేకోకుండా ఉన్నామే. ఉండ మైక్ని ఇక్కడ పెట్టి ఇది ఇది పుష్ప. పుష్ప ఈ నీళ్ళు భలే ఉన్నాయి. ఎర్రచందనాలు కడిగి ఆయుర్వేద మూలికలు తడుపుకుని ఇట్లా కొండల మీద పాక్కుంటూ వస్తాండే ఇప్ప నీళ్ళు. బాగుంది పుష్ప. చాలే పుష్ప, ఆటి నుంచినే చూద్దాం. ఆ పైన ఇంకోటి ఉంది, నేను తీసుకురావాలంటే కష్టం పుష్ప. పోలేం కూడా పైకి. మానిపోతున్నామో అని భయం ఉంది. ఓ పుష్ప, ఎర్రచందనం అనుకుంటే ఎర్రచందనం కట్టి దగ్గరికి వచ్చినాం పుష్ప. మేము పట్టుకున్నది ఎర్రచందనం కట్టి, ఆ ఏర్లు ఎర్రచందనమే. దోప్ప ఎర్రచందనం మాకు. పుష్ప జాగ్రత్త, కిందకే. ఏమనుకుంటాండవో. ఏంటికిలే పుష్ప, ఇప్పుడుంది పుష్ప నాకు కిందకు వచ్చేకి. కాళ్ళు తడుపుకుంటాను కదా, కిందకి రాళ్ళంటే కష్టమే. వచ్చేసినా పో. ఎవడన్నా తోడు నింటే బాండ్ అనిపిస్తుంది నాకు. అట్టా ఇట్టా అడ్వెంచరస్ బేరగిల్ మాత్రం అడ్వెంచరస్ చేసుకుంటూ వచ్చిన. సరే ఒంటరి కాకి. ఇది కనుక డిస్నీ ప్లస్ హాట్స్టార్ కానీ, డిస్కవరీ ఛానల్ కానీ, నేషనల్ జియోగ్రఫీ ఛానల్ కానీ చూపిస్తే ఖచ్చితంగా ఉద్యోగం ఇస్తారప్ప నాకు. ఎక్కుడు దుంకుడు పాకుడు వాళ్ళదంటే ఒక టీం ఉంటుంది కదా, వాళ్ళదంటే ఒక టీం ఉంటుంది. మనకేముంది ఏకాకిందప్ప. ఇట్లాంటి అడ్వెంచరస్లన్నీ డిస్నీ ప్లస్ హాట్స్టార్గా, లేకపోతే నేషనల్ జియోగ్రఫీ ఛానల్కో, డిస్కవరీ ఛానల్కో వాళ్ళకినా పంపిల్లా. వద్దు,
వాళ్ళు చూసేంత వరకు కొంచెం అట్లా దీన్ని వీడియోని ఫార్వర్డ్ చేయండి. లైక్ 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 చేస్తే 10 మందికి వీడియో పోతుంది. లైక్ చేస్తే సరిపోతుంది. ఎందుకంటే ఎవడైనా ఏదైనా సాధించాలనే ఉంటాడు. మనిషి పుట్టుక పుడితే ఏదో ఒకటి సాధించడానికే పుడతాడు. లేదంటే మనిషి పుట్టుక పుట్టాడుగా, ఏ కుక్కగానో పిల్లిగానో అడవిల్లో జంతువులుగానో పుట్టిస్తాడు దేవుడు. మనిషి పుట్టుక పుట్టినాడు అంటే ఏదో ఒకటి సాధించడానికే పుట్టుంటాడు. ఆ డిస్కవరీ ఛానళ్ళలో చూసేంత వరకు కొంచెం అట్లా దొబ్బండి, దీన్ని షేర్ చేయండి, లైక్ చేయండి. లైక్లు ఇంపార్టెంట్. లైక్లో నాకు గనక టీం ఉంటే, అంటే ఎమర్జెన్సీ ఏదన్నా అయితే కాపాడడానికి ఇంకొకడు తోడున్నా కూడా అనిపిస్తుందా, ఎక్కి దొబ్బుతానండి, పైకి ఎక్కి దొబ్బుతాను నేను. అనంతగిరి వాటర్ ఫాల్స్నే ఎక్కినాను. ఇదంతా అంటే అనంతగిరి వాటర్ ఫాల్స్ స్టెప్ బై స్టెప్ ఉంది. ఇట్లుండి ఇట్లుంది, ఇట్లుండి ఇట్లుండి, ఇది ఇట్లుంది, అప్పటిదక్కడ తామ్రా అన్నట్టు ఉంది. ఇది చాలా బాగుంది, చాలా బాగుంది, చాలా బాగుంది. ఎంజాయ్ చేస్తున్నారు, వచ్చేయండి. పాట గుర్తొస్తాను నాకు. పరువనగా నేడు కురిసేనులే, ముద్దు మురి పాలతో ఇడు తడిసేనులే, నాడిలోన ఒక వేడి చెగరైపోయి. అంతవరకు వచ్చు. పుష్ప పైన భలే ఉంది, చూపిస్తా చూడండి ఎంత బాగుందో. పైన మొత్తం కొండనే, కొండకంతా చెట్లు, అడవి అడవి, గడ్డి, దర్బ, దొబ్బ, వాటర్ ఫాల్స్. వర్షాలు పడినప్పుడు ఘోరాతి ఘోరంగా వచ్చేలాగా ఉన్నాయి అబ్బా వాటర్ ఫాల్స్. ఇక్కడ చూస్తున్నారా వాటర్ ఫాల్స్ ఎలా ఉందో, చాలా బాగుంది కదా పుష్ప. మనుషులు ఎక్కడుంటే అక్కడ చెత్త, చెత్త చెదారం, మొత్తం చెత్త చెదారమే. ఈ లొకేషన్ చూడండి ఎంత బాగుందో కదా. ఈ ఆవులన్నీ చూసి ఇవి అడవి ఆవులు అనుకుంటే మీ పొరపాటే, అవి అడవి ఆవులు కాదు. ఎవరో ఆవుల్ని అడవిలో తీసుకొని వచ్చి మేపుతున్నారు. ఆవులతో పాటు జీవాలను కూడా మేపుతున్నారు. చూడండి లొకేషన్ ఎంత బాగుందో. ఏదో ఊటీ కాదు, కొడైకెనాల్ కాదండి, తిరుపతి. తిరుపతి అడవులు. ఏమరా అబ్బాయిలు, ఎలాగుంది వాటర్ ఫాల్స్? బాగుందా? నచ్చిందా? నచ్చితే ఈ వీడియోని లైక్ చేసి, షేర్ చేసి, కమెంట్ చేసి, సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని అట్టా తన్ని ఆల్లో పెట్టుకోండి. అప్పుడే నేను పెట్టే ప్రతి వీడియో నోటిఫికేషన్ మీకు వస్తుంది. ఓకేనా? ఎందుకంటే ఇట్లాంటివి ఇంకా బోలెడు చూపిలే కదా మీకు. చూపిస్తా, ఖచ్చితంగా చూపిస్తాను నేను. చూపిల్లంటే మీరు సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని మాత్రం యాక్టివేట్లో పెట్టుకోవడం మర్చిపోతండి. లైక్ చేయండి. 10 మందికి ఈ వీడియో పోయేలాగా చూసుకోవాల్సిన బాధ్యత మీదే రోయ్. టాటా.